আজিকাতে শারদীয় দুর্গা পূজার মহানবমী তিথিহান, মহানবমীর তিথির শুভেচ্ছা হাবিরে জানুয়াউরি মি। আজিকারে মোর জেলাশৌ লইয়া আমি যেতা আইয়া আজিকা মণিপুরী মণ্ডপ পরিদর্শন করাত, মণিপুরী সার্বজনীনভাবে পূজা উৎসব পালন করতারা, বান্দারাখানার নিমন্ত্রণ দিয়াছি। যেগা কুরাং গিয়া প্রসাদ পারাঙ্গা ইমাই কুরাং তানিরি, উপেত গিয়া আমি প্রসাদ পানার লক্ষ্যে আজিকা সালুইছি। নিমন্ত্রণতে হাব্বিতও আছে। বা ইমাই যেহাত তানতই অত গিয়া প্রসাদ পানা বা অত গিয়া দর্শন করানি ইতই। হাবিও হাতো, হাবিও যেপে যেহাত থাইও। এই শারদীয় দুর্গা পূজার উৎসবর মেলার আনন্দ হাবিও নিয়োগা, হাবিরে হেনই মোর হেইচা থার, হাতো হাবি বুলা দিকা। এরে পূজা বুলাত যারাঙ্গা, আমি গাড়ি গাড়ি উবাই আসি, তে মি হারুইছু। মি নবমী তিথি এনে সময়ত ঘুমিয়া থাউরিও। কিতা বুলে রাতি জাগরণ করতো বুলিয়া। নবমী তিথি সব সময় মোর রাতি জাগরণর নিমন্ত্রণ থার। 11টা, 12টা তুমি কীর্তন আনকে রাতি আন ফোন কো ভাউরি, 5টা 6টা অবধি। তেম তাতে হন নেই থাকতে। মি হারুইছু রে, বেন্তিগত মাঝে মি না ঘুমাছু, মোর সব মি এবারে বুলাত নিকুলিছু, না, না, হারুইছু, মই সময় মি ঘুমাউরি রাতি জাগরণ করতো বুলিয়া। জাগরণ কুতা নেই থাকতে, আমি দিনেই নিকুলিছি। আমি প্যান্ডেল পাকি আছে, ইয়া, ইমার ভক্তি কাত কটাঙ্গাই হের, ইমার আশীর্বাদ পানার খৌরাঙে আমি দিনের বেলায় নিকুলিছি। যে গাই মাই কোয়ান তানি। মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ। ঢাকের পিঠে পড়লো কাঠি, পুজো হোক জমজমাটি, নতুন সাজে সেজেছে আকাশ। আমি বাগা দেবীছড়ার গাঙেদে হমিলাং, দেবীছড়ার মালদেবী পূজা বহাসি, নিমন্ত্রণ আছে। মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ। ঢাকের পিঠে পড়লো কাঠি, পুজো হোক জমজমাটি, নতুন সাজে সেজেছে আকাশ। সাজানো বরণ ডালা, আকাশে মেঘের ভেলা, চলছে ধুনুচি নাচ। কাসর ঘন্টা বাজে, এলো মা নতুন সাজে। আকাশে পুজোর গন্ধ। খুশিতে মন মজেছে। আকাশে পুজোর গন্ধ। খুশিতে মন মজেছে। এবার কুমারী ভোজনে বহিছি সব, হাবি আয়োজন করলো, তাত জোর করিয়া বহিছি। এখানে আমার ডাঙর রেশম আহান, মুখ্য বস্তু আহান, আমি আজিকাল হাবি তুলিয়া ধরলাম। আমি আজিকাল নবমী পূজাত আইছি, আমি নিজে খুব আনন্দিত মনে নিংকরর আমি দেখি। তাত কৌতুক। সুধী। আজি মহানবমীর কুমারী ভোজন ইল, কুমারী ভোজনে বহুত মেঠেল করতারা, বপ্পরে মেঠেল করতারা, তা হাবিরে দর্শকবৃন্দ, বান্দারা খেয়া হাবি ভক্তবৃন্দ খুশি ইলা, হারৌ ইলা, তোমার আশীর্বাদ পুষ্ট ইলা। আমি এই তিথিহান পেয়া আমি জবর হারৌ ইলু। কিদা বুললে মি তিথি আমি দিনে ঘরে থাউরি, আর ঘুমেও থাউরি। নবমীর দিনে। আইতে দিনের বেলায় আহিয়া বান্দারা খেয়া মোর পুরানা মারুপ মাসাং পেয়া, জেলাও মুনিও বুজন হাবি কি খুশিহান। খুব আদর অভ্যর্থনা পেয়া আমি মানে খুব নিজে ধন্য মনে করলু। যাক, মোর প্রোগ্রামে না গেয়া ঘরে থাইলেও মোরতা নবমী তিথি আমি খুব হারৌ ইল মোরতা, ইমার দুর্গা পূজার যে আগমনীহান মোরে খুশিয়াই খুশিয়াই দিল। হাবিরে নমস্কার, ধন্যবাদ।